오늘 한번 본문을 여러분들이 다 읽어보셨죠. 예수님이 12제자를 따로 세우십니다. พระเจ้าทรงตั้งเลือก12คนให้เป็นผู้ประกาศ 제자들을 보면 참으로 당황스럽지요. พระเจ้าก็คงวุ่นวายสาวก12คงวุ่นวายนะครับ 이 사람들의 대부분이 유명한 사람들이 하나도 없습니다. เป็นสาวก12คนก็ไม่มีชื่อเสียงนะครับ 세상의 눈으로 볼 때 예수님이 선택하여 뽑은 제자들이라고는 전혀 어울리지 않습니다. ในตาของโลกนี้นั่นก็จะสาวกนั่นก็เป็นคนธรรมดานะครับ 예수님과 어울리는 사람이 사실 한 사람도 없어요. ไม่เหมาะสมกับพระเยซูนะครับ 예수님은 위대한 이 구원의 사역을 이루려고 이 땅에 오신 분이 아닙니까? พระเยซูเป็นพระเจ้าที่มาทำการไถ่ของพระองค์ 이런 예수님에게 예수님 뽑은 제자들을 보면 도움이 하나도 되지 แต่ 않습니다. พวกสาวก12คนนั้นไม่สามารถช่วยเหลือพระผู้ช่วยให้รอด 학식이 풍부한 사람이 없습니다. ไม่มีการศึกษา 율법을 잘 지키고 말씀을 연구하면서 그렇게 성전에서 일했던 바리새인 제사장도 한 사람도 없습니다. ไม่มีพวกฟาริสีและจะสาดุสีที่เรียนรับใช้พระวิหารของพระเจ้า 율법에 정통한 서기관도 없습니다. ไม่มีธรรมจารย์ที่รู้พระธรรมบัญญัติของพระเจ้ารู้ดี 그런다고 돈 많은 부자가 있습니까? ไม่มีคนร 없습니다. วย 투박하고 거칠은 성격을 가지고 있고 굵은 거의 손마디를 가지고 그 바다에서 일했던 어부들이 นิ 대부분입니다. สัยหยับมือของหยับที่ทำงานที่เป็นชาวนานะครับ 또 누가 있습니까? 동족의 돈을 같이 하면서 로마 제국의 빌부터 살았던 세리 마태가 있어요. แล้วมาเที่ยวเป็นอาชีพเป็นคนเก็บภาษีเป็นศัตรูของชาวอิวนะครับ 얼마나 사람들에게 외면받고 낙인 찍힌 채 살아왔습니까? ให้มีคนน่ารัก 그의 자존감이 땅에 바닥을 쳤습니다. 그런데 왜 예수님은 그 위대한 사람이고 거룩한 하나님의 아들이라고 하면서 이런 자들을 부르셨을까? ทำไมพระเยซูผู้ยิ่งใหญ่เป็นทรงเป็นพระเจ้าจะเลือกสาวก12คนเป็นคนธรรมดาหรอครับ 많은 사람들이 보아도 참 어처구니 없는 사람들만 모아서 데리고 다니셨어요. ไม่ใช่คนที่ดีในสายตาของมนุษย์เรานะครับ 그들은 어떤 천국을 향해서 달려가고 열심히 이렇게 애쓰는 자들이 아니었습니다. ไม่ใช่ขมักเขม้งเพื่อที่จะทำตามพระวจนะของพ 도무지 ระเจ้า 자신들의 능력으로 힘으로 어떤 천국에 도달할 수 있는 자들도 아니었습니다. ไม่คุณสมบัติและอูฐก็จะไม่เหมาะสมที่จะเข้าแผ่นดินของพระเจ้า 그런데 오늘 예수님이 이런 제자들에게 어떤 명령을 하십니까? พระเจ้าเลือกเขาและสั่งคำสั่งว่า 오늘 본문의 말씀을 다시 한번 보세요. 12제자들에게 부른 제자들에게 5절부터 보면 이방인의 길로도 가지 말고 사마리아의 골로도 들어가지 말고 오히려 이스라엘 집의 어린 양에게로 가라고 ไม่ 합니다. ไปที่หาคนต่างชาติหรือจะสมาริยา 가면서 전파되 천국이 가까이 왔다. และจะบอกว่าจะ 이렇게 선포하라는 มา 것입니다. ใกล้แล้ว 그리고 병든 자를 고치라는 거예요. แล้วให้ 죽은 자를 살리라고 말합니다. 나병 환자를 깨끗하게 하라고요. 귀신을 쫓아내되 너희가 거저 받았으니까 거저 해라, 거저 주어라 라고 이렇게 말씀하십니다. ฟรีด้วย 도대체 예수님 뭐 하시는 것입니까? พระเยซูจะทำอะไรกับพวกสาวกอยู่ 더 열심히 신앙생활하라고 선포해야 되는데 천국이 가까이 왔다라고 말하라는 거예요. ก็จะสั่งว่าจะต้องให้แผ่นดินของพระเจ้าใกล้มาแล้ว 무엇을 명령합니까? 치유하라고요. ให้รักษาโรค 죽은 자도 살려내라는 คนตาย 거예요. ให้ฟื้นฟูขึ้น 얼마나 황당한 말씀이에요. ก็เลยพวกสาวกนั้นก็ไม่มีประสบ 제자들을 불러서 많이 교육시킨 것도 아닙니다. ไม่ใช่สั่ง 고치는 방법 แล้วนะครับ 어떻게 하는지 그런 능력을 이렇게 가르쳐 준 것도 ไม่ 아니에요. ให้สั่งสอนวิธีที่รักษาโรคด้วยกันนะครับ 그리고 이 모든 것을 거저 받았다고도 말씀하고 계셔요. แล้วพระเยซูสั่งว่าจะต้องพวกเจ้านั้นก็ได้รับฟรี 제자들이 지금 받은 게 무엇입니까? พวกสาวกได้อาหาร 제자들이 자기들이 다 버리고 예수님을 쫓았는데 자기들은 가진 게 아무것도 없어요. พวกสาวกก็จะทิ้งทุกสิ่งทุกอย่างและติดตามพระเยซู 그렇다고 뭐 배부르게 먹은 것도 아니에요. ไม่ใช่ก็จะอิ่มด้วย 받은
받은 것이 하나도 손에 잡힌 게 ไม่ 없어요. มีสิ่งที่ได้ 그런데 예수님이 이런 황당한 말씀을 하십니다. แต่พระเยซูก็จะสอนว่าได้ฟรีและมอบให้ฟรีด้วย 도대체 왜 예수님은 제자들에게 갑작스럽게 이런 아주 지킬 수도 없고 행할 수도 없는 이런 명령을 ทำไม 내리십니까? พระเยซูสั่งสอนสั่งให้ทำเช่นนี้ที่ไม่มีประสบการณ์ 나사렛 출신이라서 이름 없는 그분이라서 예루살렘의 유명한 사람들을 뽑지 못해서 한스러워서 이런 명령을 내리셨을까요? พระเยซูเกิดจากนาซาเรตแล้วนางก็ไม่มีชื่อเสียงเพราะฉะนั้นก็จะเลือกคนที่ไม่มีชื่อเสียงหรอกครับ 제자를 잘못 뽑았으니까 이번에 다 갈아치우고 새로 제자를 뽑으려고 다 무능한 이 제자들 쪽팔리게 해가지고 다 떠나 보내고 เลือก 새로운 제자들을 12 คน 예루살렘에서 뽑으려고 นางก็ไม่เหมาะสม 이렇게 예수님이 이런 힘든 สั่งให้ 명령을 ทำเช่นนี้แล้วก็ไม่ 내리셨을까? ให้ทำแล้วนางก็จะอยากชุดใหม่ก็อยากเลือกก็เลยจะทำเช่นนี้หรอกครับ 하나님이 태초 인간을 창조하셨을 때 어떤 피조물도 없는 하나님의 형상을 가진 모습으로 모양으로 인간을 ตอนที่ 만드셨습니다. พระเจ้าทรงสร้างมนุษย์นั้นตามพระชายาของพระเจ้าเท่านั้น 늘 하나님은 그렇게 자기의 형상과 모양으로 만든 그 인간을 늘 돌보아 주셨어요. เพราะฉะนั้นพระเจ้าดูแลม 항상 นุษย์พิ 가까이 เศษนะครับ 오셔서 함께 พระ 주셨습니다. เจ้าพระองค์มาใกล้ชิดกับมนุษย์เรา 인간도 ด้วยตัว 하나님이 เรา 자신에게 오시는 것을 알았어요. 아, มนุษย์ 하나님이 ก็ 지금 จะ 내 ต้อง 옆에 เข้าใจว่า 계시는구나. พระเจ้า 나에게 สถิตอยู่กับ 찾아오셨구나. เราใกล้มาเรา 다른 피조물이 볼 때에도 마치 인간은 보이는 그런 하나님처럼 그래서 여겼어요. สิ่งอื่นๆที่ถูกสร้างนั้น 모든 피조물들은 ก็ 인간의 จะต้อง 모든 มีภาษี 명령을 ของพระ 그래서 เจ้า 따르는 것을 당연하다고 เพราะฉะนั้น 생각했습니다. สัตว์ทุกชนิดก็จะทำคำสั่งของมนุษย์ด้วย 창조된 인간은 어? 하나님이 맞아요. 은혜로 주신 맞아요. 이 놀라운 특권과 위치에서 모든 만물을 다스리고 정복하는 이 기쁨을 누렸습니다. ในปฐมกาลมนุษย์เรามีสิทธิพิเศษและสามารถควบคุมทุกสิ่งทุกอย่างที่พระเจ้าทรงสร้างไว้ได้ 어떻게 내가 이 세상을 다스리고 정복할 수 있습니까? มนุษย์เราจะสร้างควบ 이 คุ 큰 ม 하나님의 ควบคุมทุกสิ่งทุกอย่าง 명령에도 อย่างไร 그러나 ได้ 아담은 두려워하거나 염려하지 않았어요. แต่อาดัมไม่กลัวอะไรเลย แล้วตามควบคุมได้ตามคำสั่ง 명령하신 하나님이 자신을 만드신 하나님이고 말씀 한마디로 이 피조물을 창조하신 분이 하나님 ผู้ที่ให้ทำ 이심을 เป็นผู้ทรงสร้างพระ 믿었습니다. เจ้าก็เลยอาดัมก็จะเชื่อฟังพระเจ้า 그리고 명령하신 하나님이 자기 곁에 오셔서 함께해 และ 주시기에 ผู้ทรงสร้างและผู้สั่งให้ 이 ทำ 다스리고 ก็จะ 정복하는 ใกล้ชิด 건 กับ 내 เรา 능력이 아니라는 걸 정확히 ก็เลย 알았습니다. อาดัมทำหรือมนุษย์เราทำนั้นก็มีชัย 그 위대한 모든 일은 ตาม 자기와 ความสามารถ 함께 하시는 ของพระเจ้า 하나님이 행하실 줄도 알았던 거예요. อาดัมเชื่อว่าพระเจ้าทรงทำและ 그래서 인간은 이 땅을 다스리며 정복하면서 위대한 그 일, 하나님이 하시는 그 일을 하면서 기쁨을 누리고 그 은혜를 맛보았던 เพราะฉะนั้น 것입니다. ในการเชื่อฟังพระเจ้าและจะสามารถทำได้ตาม 그런데 어느 คำสั่ง 순간부터 ของ 이 พระเจ้า 인간이 아담이 하나님이 주신 이 그 자리가 마치 자신의 본래의 자리인 양 착각해요. อาดัมก็จะต้องเข้าใจ 그래서 하나님의 명령을 거부합니다. ว่าจะตัวเองเป็น 스스로 하나님이 되고 싶은 거예요. แล้วนางก็จะเขา 모든 것을 판단하고 อยาก 명령하려는 그런 주인이 되려고 했던 그 순간 ตัว 모든 เอง 것이 เป็น 처참하게 ผู้สั่ง 깨집니다. ผู้ท 하나님처럼 되려고 그래서 선악과를 ำอยาก 따 เป็น 먹습니다. เหมือนพระเจ้าแล้วนางก็จะอยากกิน 하나님을 대적하는 배신자가 됩니다. 하나님과 관계가 완전히 แล้ว 끊어집니다. ตัดความสัมพันธ์กับพระเจ้าแล้ว 죄로 타락한 인간에게 거룩한 하나님 가까이 할 수가 없었고 พระเจ้าไม่สามารถ 하나님과 함께 있는 กับพระ 것이 เจ้า 천국이었던 ที่ทำบาป 인간은 더 이상 하나님은 두려움의 대상이 되었어요. มนุษย์ไม่สามารถใกล้ชิดกับ 가까이 พระเจ้าได้ 계시는 분이 และจะ 아니었어요. ยำเกรงพระเจ้าเท่านั้น 타락한 인간은 하나님의 눈을 피해서 어두운 구석으로 ผู้ 숨어버립니다. ที่ทำบาปนั้นจะซ่อนตัว 하나님이 หนี 가까이 หนี 오셔서 จากสายพันธุ์ของ 함께 พระเจ้า 하실 때 명령했던 그 모든 그 명령이 너무 쉬운 명령이었는데 ตอนที่พระเจ้า 타락한 สั่ง 인간에게는 ให้ทำนั้น 이제 하나님이 ง่ายๆ 말씀하실 때 เชื่อฟัง 주어진 그 พระเจ้า 말씀은 자신의 힘으로 무엇인가를 이렇게 열심히 해서 만들어내야 될 수고하는 짐이 되었고 버거운 แต่หลังจาก 짐이 คำบอกแล้ว 되었습니다. นั่นก็จะพระเจ้าให้ทำนั่นก็จะต้อง
เป็น 그러니까 ภาระ 저주가 ของ 된 มนุษ 거예요. ย์แล้วได้เป็นแช่งทรัพย์แล้ว 신앙생활하는 것도 힘든 거예요. เชื่อว่าพ 율법과 ระเจ้า 계명을 ก็ยาก 지키는 ด้วย 것도 너무 ทำ 고단한 일이 ภาวนาของ 되어버렸어요. พระเจ้าก็จะยากมากด้วย 하나님을 떠난 타락한 인간은 이제 스스로 하나님이 되려는 그 교만 속에 갇혀서 도저히 이룰 수 없는 그 천국의 사다리를 대기 위해서 애쓰며 살지만 결국 지옥에 들어가야 คน 되는 ที่ทำบาป 비참한 แล้ว 인생이 ก็พยายาม 되었습니다. พยายามถึงจะอยากเป็นพระเจ้าแต่จนถึงสุดท้ายนั่นก็จะตกนรกเท่านั้นนะครับ 도대체 예수님은 오늘 무능한 제자들에게 갑자기 왜 이런 명령을 내리십니까? แต่พระเยซูสั่งให้ทำเช่นนี้เพราะอะไร 그 해답은 바로 예수님이 제자들에게 하신 말씀 속에 들어 있습니다. เราจะสามารถหาคำตอบได้ตามคำ 다시 ตอบ 한번 ของพระ 보십시오. เยซูนะครับ 예수님이 제자들에게 전파하라고 하신 그 메시지를 다시 한번 보십시오. เนื้อหาคำสั่งของพระเจ้าให้สาวกทำคืออะไรครับ 이스라엘의 잃어버린 양들, 그러니까 곧 하나님의 택하신 자들, 그 자녀들을 찾으러, 그 죄인들을 찾으러 구원하러 오신 그분이 누구십니까? 그분이 예수님이십니다. ซึ่งเป็นประชาชนของพระเจ้า 이 땅에 천국으로 오신 그분이 누구십니까? คนที่หาลูกของพระเจ้าคือ 세례 พระเย 요한에게도 ซู 말씀해 주셨어요. 천국이 가까이 왔느니라. 예수님 오셔서도 선포해 พระ 주셨어요. เยซูครั้ 천국이 งแรก 가까이 จะก 왔느니라. ล่าวว่าแผ่นดินของพระเจ้ามาใกล้แล้ว 이 땅에 천국으로 오신 분은 예수님입니다. พระเยซูเข้ามาแผ่นดินของพระเจ้า 이 땅에 병든 자를 고치고 죽은 자를 살리며 나병원 자를 깨끗하게 하면서 귀신을 쫓아내는 แล้วก็จะให้หา 이 놀라운 천국의 실체로 이 땅에 오신 분은 เอา 예수님이십니다. แผ่นดินของพระเจ้ามาในโลกนี้แล้ว 이 모든 것이 바로 천국의 실체이신 예수님이 이 땅에 오셔서 천국을 보여주시는 예수님 자신의 사역이에요. พระเยซูสำแดงแผ่นดินของพระเจ้าความเป็นจริงต่อ 창조하신 그분이 모든 것을 다스리고 정복해야 마땅하지만 인간에게 그 기쁨을 주시기 위해서 พระเจ้าทำ 은혜로 แต่ 그 하나님의 사역을 맡겨주신 거예요. เพื่อที่จะสาวกก็ให้มีความชื่นชมยินดีใน 지금 예수님은 제자들을 골탕 먹이기 위해서 이런 말씀하시는 게 아닙니다. พระเยซูไม่ใช่แกล้ง 잃어버린 สอน 양들을 คนนะครับ 기진맥진하에 쓰러진 그 양들을 찾아서 천국이 가까이 หน้า 왔다. ที่ของพระองค์ 그 천국이 지금 너희와 함께 있다. นะครับแผ่นดินของ 예수님 พระเจ้ามา 자신이 하시는 이 놀라운 이 구원의 사역, 이 천국의 사역을 งานของ 지금 พระองค์ 말씀하고 พวก 계십니다. สาวก12 คนนะครับ 예수님은 목자가 없어서 갈 길을 못 찾아서 기진맥진하여 쓰러지고 잃어버린 그 양들을 위해서 이 땅에 천국으로 เส 오셨습니다. ด็จมาในโลกนี้เพื่อที่จะหาลูกเกดที่หายไป 지금 제자들에게 하신 이 모든 명령 말씀은 곧 예수님 자신의 사역이고 예수님 พระ 자신이 เยซู 이 땅에 สาวก 오신 ให้ทำ 목적입니다. งานของพระองค์ที่ซึ่งเป็นเป้าหมายได้ 그런데 예수님이 왜 이런 말씀을 하십니까? 너희의 ของพวกสาวกนั้น 천국에 들어가는 건 너희의 능력으로 되는 것 아니다. 천국의 기쁨을 맛보는 건 너희의 힘으로 되는 것 เข้าแผ่น 아니다. ดินของพระเจ้านั้นไม่ใช่อำนาจของเราโดย 내가 너희와 함께 한다. เราอยู่กับ 걱정 말아라. ไม่ 지금 ต้องกลัว 예수님은 อะไร 지금 เลย 이 말씀을 하고 พระ 계시는 เย 거예요. ซูก็สั่งนั่นจะเราอยู่กับเจ้า 예수님이 천국으로 너희들 가까이 와 있고 지금 너희 옆에 있으니까 너희와 함께 있으니까 아무 걱정하지 말고 แล้ว 하라는 เพราะฉะ 거예요. นั้นต้องออกไปและทำตามที่ตาม 내가 너희의 천국이고 내가 너희의 แผ่นดิน 능력이니까 อยู่กับเจ้าแผ่นดิน 예수님이 ของพระเจ้า 제자들에게 지금 이 มา 말씀을 อยู่กับ 하고 เจ้า 계셔요. แล้ว 너희는 아무런 능력이 없어도 괜찮아. พวกเจ้าไม่มีอำนาจไม่มีพลังแต่ไม่เป็น 너희는 무능력해도 괜찮아. 너희들은 깨끗하지 않아도 괜찮아. เจ้าไม่สะอาด 내가 너를 ได้ 깨끗하게 만들고 내가 너의 능력이 เขา 되어주니까 ทำให้สะอาดให้เป็นพลังของเจ้า 내가 너희들과 함께해서 그렇게 해줄 거야. 지금 예수님이 보증하고 พระ 보장하시는 เยซูป 말씀을 ระกาศ 해주셔. กับพวกสาวกว่า 그래서 เรา 뭐라고 อยู่ 마지막에 กับ 말씀합니까? เจ้า 너희가 거저 받았으니 거저 주라고요. เพราะฉะนั้นได้ฟรีก็เลยจะให้ฟรีความหมายว่าพระเยซู 내가 거저 이것을 너에게 다 มอบ 주었다는 ให้ 거예요. ทุกอย่าง 이 모든 것을 행하는 그 예수님 자신을 바로 너희에게 주겠다라고 말씀하고 มอบ 있어요. ให้กับพวกสาวก
이것이 제자들이 구원을 위하여서 천국을 위하여서 의를 위하여서 아무것도 하지 않았는데 거저 받은 은혜입니다. เพราะฉะนั้นอันนี้พระคุณของพระองค์ 예수님이 그들 ไม่ใช่ 가까이 ด้วย 와 주시는 โด 거예요. ยพลังของเรา 예수님이 พระเจ้า 그들과 มอบให้ 함께 พอดี 주시는 거예요. นี่คือพระคุณของพระเจ้า 이것이 은혜입니다. นี่คือพระคุณของพระเจ้า 이것이 제자들에게 잃어버린 양을 찾으시고 예수님의 그 심정과 사역을 통해서 기쁨을 พ 주시는 ระเยซูสั่ง 예수님의 놀라우신 สาว 사랑이고 ให้หาคน 은혜입니다. ที่หายไป 예수님은 천국 가기 위해서 예수님께 오기 위해서 너희들이 노력하고 애쓰라고 말하지 않습니다. 그래서 천국이 지금 가까이 왔다라고 말씀하고 있어. 너희가 천국에 가라고 말씀하지 않아요. อย่าพยายามทำอย่าพยายามทำตามธรรมบัญญัติ 천국 들어가기 위해서 의롭게 되기 위해서 이런 놀라운 일을 행하기 위해서 너희들이 금식하고 기도하고 이런 능력을 구하는 건 아니라는 거예요. 그래서 예수님은 그들에게 금식시키지 않았어요. 기도시키지 พระ 않았어요. เยซูไม่สั่ง 왜 능력이신 그분이 그들과 함께 있으니까. เพราะว่าแผ่นดินของพระเจ้า 천국으로 예수님이 가까이 오신 것이 능력이고 แล้ว อยู่ 은혜입니다. กับพระเยซูเป็นพลัง 타락한 인간이 도무지 스스로 하나님께 갈 수 없고 คนบาป 천국에도 들어갈 수 없기 때문에 하나님이신 그분이 타락한 인간을 찾아 직접 성육신하여 พระเจ้า 내려오셔서 ทรงประทานพระบุตรและได้สร้าง 타락한 죄들 가운데 함께 하신 것 นะครับ 이것이 은혜입니다. นี่คือพระคุณ 이것이 진리입니다. ต่อคน 그래서 요한복음 1장 14절은 증언합니다. 말씀이 육신이 되어 우리 가운데 거하심에 우리가 그의 영광을 보니 하나님 아버지의 독생자의 영광이요 은혜와 진리가 충만하더라. และพระคุณของพระเจ้าเต็มไปด้วย 아멘. อาเมน 성육신 하셔서 ได้สัก 타락한 인간에게 가까이 และ 오심은 ใกล้ชิดกับมนุษย์ 하나님이 타락한 인간에게 베푸시는 นี่คือ 가장 พ 크고 ระคุณพระเจ้า 놀라운 ยิ่งใหญ่ 은혜입니다. ที่สุด 예수님이 명령했을 때 제자들이 왜 당황했습니까? 이들은 무척 당황했어요. 놀랬어요. 왜 자기는 아무런 능력이 พ 없는데 วกเขานั้นก็ไม่มีอำนาจ 왜 그들이 당황하고 두려워했습니까? 뒤로 물러섰습니까? 자기 실력으로 자기 능력으로 เพราะพวกเขา 귀신을 쫓아내야 พลัง 되고 ของตัวเองนะครับ 자기의 힘으로 병을 고쳐야 ขับ 되고 ผีออกไม่สามารถ 자기 힘으로 죽은 자를 살려내야 โดย 한다라는 또 이 애. 생각을 하니까 할 수 없는 거예요. 근데 예수님의 계산은 달랐어요. แต่ 예수님은 제자들을 신학적으로 훈련시켜서 어떤 율법의 슈퍼맨으로 만드는 게 아니었어요. 어떤 능력자로 만드는 게 아니었어요. 그들의 몸도 단련시키고 그들의 정신과 그들의 마음과 그들의 교양과 그들의 학문을 만들어서 어떤 슈퍼맨으로 만드는 게 아니었어요. ไม่ใช่ผู้มีความรบ 천국으로 제자들 곁에서 이미 와 계시는 그들 곁에 계시는 예수님이 ข 누구인가를 องพระเจ้า 알게 해주기를 มา 원하셨습니다. ใกล้ชิดกับสาวกและให้รู้เรื่องนี้ 하나님이 아담 곁에 오셔서 함께 พระ 하심으로 เจ้าสถิต 아담에게 다스리고 정복하라고 명령하신 แล้ว 것처럼 ให้สาวก 지금 예수님은 그들이 아무리 무능하고 비천하고 무식해도 อาดัมไม่รู้เรื่องไม่มีอำนาจ 자신이 선택하여 부른 제자들 พระ 곁에 เจ้าเรียก 늘 พระเจ้า 함께 해주심으로 อาดัมก็เลยเขาสามารถทำ 자존감도 없고 자격이 전혀 없는 제자들이라 할지라도 예수님이 한량없는 구속의 은혜를 베풀어서 สาวก12 คนเช่นกัน 모든 พว 것을 กเขาไม่มี 다스리고 สามารถทำได้ 정복하는 แต่พระเยซู 하나님이 그 아시는 그 기쁨, 그 즐거움, 그 천국의 맛 พระเจ้าอยากประทาน 자기가 부른 그 제자들에게도 맛보게 주고 싶으셨습니다. 12 คน 이것이 제자들을 부르신 하나님의 마음이고 อันนี้คือ 예수님의 ที่พระเจ้าเรียก 은혜로운 12 심정입니다. คนนะครับ 천국은요, นี่คือใจ 장소가 아니에요. และพระคุณของพระเจ้า 물론 แผ่นดินของพระเจ้า 4차원의 นั้น 천국은 ไม่ใช่เป็นส 있습니다. ถานที่นะครับ 우주 그 밖에 천국은 있어요. 인간은 아무리 노력해도 우주 끝까지 갈 수 없어요. 아무리 천체 물리학자가 계산하고 계산해도 우주의 크기를 정확하게 알 수가 없어요. เป็นแผ่นดินของพระเจ้านั้นก็มีใช่สถานที่เท่านั้นนะครับ 장소적으로 천국은 있지만 이 땅 가운데 그 천국은 แผ่นดินของพระเจ้า เย พ ซู ระเยซู คริสโต เอามาในโลกนี้ 그분이 นะครับ 우리 가운데 있을 때
우리는 그 천국을 นี่ 맛볼 คือ 수 แผ่นดิน 있습니다. ของพระเจ้าและเรา 예수님이 계신 곳이 바로 천국이고 รสชาติ 예수님 แผ่นดิน 그분이 ของ 바로 พระเจ้า 천국의 ได้ 실체이십니다. พระเยซูเป็นความเป็นจริงของแผ่นดินของ 그러므로 พระเจ้า 천국이 가까이 왔다라는 말은 지금 천국인 내가 너희와 함께 있다라고 말씀합니다. 지금 천국인 내가 그들 가운데 들어가기를 원한다라고 말씀하고 있어요. ใครๆก็จะเข้ามา 그러니까 선포하라고 말씀하는 เชื่อ 것입니다. พระเยซูนะครับ 제자들이 병을 고치고 귀신을 쫓아낼 수 있었던 것은 그들이 똑똑해서가 아니에요. 그들이 어떤 능력을 받아서가 아니에요. 천국이신 예수님이 그들 곁에 붙어 계시고 함께 주셨기 때문입니다. 그래서 가라고 말씀해요. 세상 끝까지 너희가 갈지라도 내가 세상 끝날까지 너희와 항상 함께 있으리라 말씀하십니다. แล้วจะสั่งให้เช่นนี้ 천국에는 질병이 없어요. แผ่นดินของ 천국에는 พระเจ้า 귀신도 ไม่มีโรค 없고 แผ่นดินของพระเจ้า 천국에는 죽음도 없습니다. ไม่มี 가까이 계시는 예수님과 함께 왕노릇하는 것 그것이 คริ 천국입니다. สเตียนทุกคนอยู่กับพระเยซูและได้ 천국을 전혀 알지 못하고 오해하고 있는 타락한 인간들에게 천국의 실체로 이 땅에 오신 예수님은 제자들에게 이 천국을 보여주기를 원하셨습니다. พระเยซูอยากให้เห็นแผ่นดินของพระ 천국의 เจ้า 왕노릇하는 그 기쁨이요. ความชื่นชมอินดีที่ 천국의 เป็น 왕노릇하는 ควบคุมกับพระเยซูหรือ 왕이 ความ 아니에요. ชื่นชมอินดี 왕 เป็นอย่างไร 노릇은 왕이 아니에요, 진짜. 왕 때문에 왕이 주신 권위로 왕 노릇을 하고 있는 것이지. สาวกก็จะทำตามเหมือนอำนาจของกษัตริย์ 만왕의 왕이신 예수님이 우리에게 이러한 함께 해 주실 때 พระเยซูเป็นกษัตริย์ 우리도 เหนือก 왕 ษัตริย์ 노릇하면서 กษัตริ 이 ย์ 땅 สั่งให้ 가운데 ท 살 수 ำเวลานั้น 있다는 เราก็ 말씀이에요. จะทำเหมือนกษัตริย์ 예수님의 이 땅에 기꺼이 성육신하셔서 아무런 능력이 없고 아무런 의가 없는 이 제자들에게 가까이 오셔서 함께 해 주시기를 기뻐하셨습니다. เลยเลือกสาวก 예수님은 제자들에게 가서 너희의 실력을 너희의 능력을 증명하라고 네. 하신 게 아니에요. 다. 너희의 의로움을 나타내 네. 보이라고 예수. 말씀하신 게 아닙니다. เพราะฉะนั้นไม่ต้องอวด 내가 이미 천국으로 너희 곁에 와 있으니 너희는 이 แผ่นดินของพระ 은혜를 เจ้ามา 누리면서 แล้ว 전해라. มาแล้วเพราะฉะนั้นมอบให้แผ่นดินของพระเจ้า 이것이 ก็เป็น 거저받았으니 ได้ 거저주라는 ฟรี 예수님의 แผ่น 말씀이 ดินของ 진짜 พระเจ้า 의미예요. ได้ฟรีก็เลยมอบให้ฟรี 인간은 아무리 가까이 있어도 근본적인 어떤 문제를 해결할 능력이 มนุษ 없습니다. ย์เราเป็นคน 아무리 อ่อนแอ 도와준다고 ไม่ 해도 สามารถแก้ไข 그 ได้ 문제 끝까지 และไม่ 다 สามารถเข้าไป 해결 พระเจ้า 못합니다. โดยตัวเอง 아무리 사랑하는 사람이 곁에 있어도 그 사람이 가진 어떤 네. 무능을 จะ 대신에 ไม่ช่วย 할 수 없어요. 없어질 수 คนอื่น 없어요. ได้นะครับ 끝까지 함께 할 수 없어요. และไม่สามารถอยู่กับตลอดไปนะครับ 자신의 능력을 통째로 주어서 그 사람 어떻게 바꾸겠어요? 못 แล้ว 바꿔요. ไม่สามารถเปลี่ยนชีวิตของนิสัยได้นะครับ 그러나 예수님은요. 그분은 แต่ 하나님이십니다. พระเยซูเป็นพระเจ้า 본래 하나님의 근본 본체이십니다. และเป็นตัวจริง 하나님은 พระเจ้า 예수님은 동등하신 하나님과 และเส 한 มือนกับพระ 분이시고 บิดา 그분의 모든 능력과 신성이 동일하십니다. อำนาจของพระเจ้าก็เสมือนกัน 예수님의 신성은 그래서 타락한 우리에게 임할 때에 그분의 능력이 우리 안에서 나타나게 하실 수 있는 하나님이십니다. เพราะฉะนั้นพระลักษณะของ 그런 놀라운 예수. 신성을 가지고 계십니다. จะมีอิทธิพล 예수님이 กับคนที่ 명령하실 때 더러운 뱃살이 귀신이 있다. 굴복하고 그분이 말씀하실 때 병과 약한 것이 고쳐지는 그 이유는 모든 권세와 능력의 주인이 ต่างๆได้ 바로 하나님이시고 그 예수님 안에 เพราะพระ 신성이 เยซูเป็นพระ 충만하시기에 เจ้า 나타나는 능력이고 권세입니다. 타락한 인간이 아무리 힘이 있고 능력이 있어도 은혜를 베풀어서 도와준다고 해도 온전하게 해결할 수 없지만 มนุษย์ 하나님의 มีแต่ 신성, เมตตา 하나님의 และจะ 신성은 ช่วยเหลือ 아무리 무능력한 ขนาดไหน 자라도 ก็ตามไม่ 일으켜 เสมือน 세울 กับ 수 있고 พระเยซูนะครับ 능력 있는 자로 살게 하실 수 있는 전능하신 하나님이십니다. แต่พระเยซูนั้นช่วยเหลือจนถึงที่สุด 그래서 정말 예수를 아는 사람들, 어, 예수님의 이 맞아. 은혜를 읽고 사는 사람들은 세상이 그래서 감당하지 못해요. เพ
เพราะฉะนั้นผู้ที่ได้ 어떻게 รับพระคุณ 저렇게 ของ 살 พระ 수 เจ้า 있지? นั้นก็สู้กับทุกสิ่ง 별 ทุก 볼 อ 일 ย่าง 없는 ได้ 것 นะครับ 같은데 가진 것도 없는 것 같은데 모든 것을 가진 자처럼 사는 거예요. ผู้ที่ติดตาม 즐거워할 것이 สนิท 하나도 กับ 없는 것 พระเยซู 같은데 นั้น 뭐가 จะต้อง 그렇게 기뻐서 เผชิญทุก 즐겁게 สิ่ง 인생을 ทุกอย่างได้ 사는지 ถึงแม้ว่าเจอทุกปัญหา 참 그런 ต่าง 신기한 일들이 일어나는 거예요. ๆก็เลยในสายตาของโลกนี้นั่นก็จะอัศจรรย์นะครับน่าแปลกนะครับ 공의로우신 하나님은요 죄를 싫어하십니다. 죄와 함께 하실 수 없어요. 왜? 그럼 그분은 맞아. 의로우신 분이기 때문에. เป็นยุทธทรงเป็นยุทธิธรรม 그래서 죄인은 สามารถ 하나님께 อยู่กับ 가까이 ความ 가면 죽어야 됩니다. 하나님의 죄인들에게 ความบา 가까이 ปใกล้ 가도 ชิดกับพระเจ้านั้น 그 ต้อง 죄인은 ตาย 죽은 거예요. 그래서 구약에 보면 하나님이 그들 가까이 갔을 때에 그 인간들은 두려워 떨면서 가까이 오지 못하도록 합니다. เพราะฉะนั้นคนบาป 죽을 것 ใกล้ 같은 ชิดกับพระเจ้าได้นะครับ 그래서 하나님의 영이 임했을 때 다니엘이 그 하나님의 영이 임했을 때 쓰러지는 거예요. 죽은 자와 같이 될 수밖에 없어요. เพราะฉะนั้นพระวิญญาณบริสุทธิ์สถิตกับดาเนียลหรือจะบางคนวีรบุรุษตอนนั้นนั่นก็จะต้อง 그런데 오늘 예수님이 천국이 가까이 왔다 하시고 제자들에게 그 พระเยซู 천국을 통째로 พระเจ้า 선물로 ส 주십니다. ถิตอยู่กับมนุษย์เรา 정말 이거 말도 안 되는 거예요. เรื่องพระ 예수님이 이 땅에 보내신 이 3년의 공생에 단순히 기적의 사건, 기적을 베풀고 또 어떤 능력을 나타내기 위한 그런 시간이 아니었습니다. 예수님은 거룩하신 하나님조차도 도무지 가까이 할 수 없는 그런 죄인들의 모든 죄악을 그 몸에 다 짊어지셨어요. เร็วเบกภาระความบาปของมนุษย์เราด้วย 그렇게 예수님은 죄인 취급을 당하셨습니다. แล้วพระ 그 죄인들을 살려주려고 죄인에게 ก็เลย 가까이 พวกฟาริสี 가니까 บอกว่าพระเยซูเป็นคนบาป 사람들은 싫어하고 욕했어요. แล้วนินทาพระเยซู 죄인 취급 당했습니다. 네. 의로운 자들이라고 여겼던 자들이요. 두 바리새인과 우리와 서기관들과 예수 종교 그 지도자들은 그런 예수님을 죄인의 친구라고 말했어요. แล้วเป็นเพื่อน 이건 좋은 말 아니에요. 욕이지. นั่นคือเป็นเรื่องตาม 죄인이라는 소리예요. 너도 똑같은 죄인이라고. 죄인의 친구니까. 이렇게 모든 수치와 거들과 고난을 다 예수님이 당하셨습니다. 예수님이 제자를 부르시고 그들과 함께 먹고 마시고 그들 곁에 가까이 계셨기 때문에 예수님은 종교 지도자들로부터 คนบาปด้วยและเกี่ยว 온갖 กับ 비난과 모욕과 신성 모독이라는 모멸을 몸소 당하시고 연약한 자처럼 เพราะฉะนั้นพระเยซู 그들의 눈을 ถูก 때로는 ดู 피해서 จาก 도망 다니기까지 ผู้โรหิต 하셨어요. และพวกฟาริสีนะครับ 하나님의 은혜를 도무지 받을 수 없는 죄인들의 죄를 담당하시기 위해서 하나님의 아들이신 예수님이 십자가에 달려서도 하나님 아버지로부터 철저히 외면을 당하셨습니다. แล้วเบกภาระความบาปของมนุษย์ 전혀 그렇잖아요. 은혜를 받지 못한 자, 전혀 궁일함을 얻지 못한 자처럼 두 비참하게 십자가에서 자, 혼자 프라비다. 죽으셨어요. ที่บนไม้กางเขน 예수님이 매달린 그 십자가는요 천국에 가까운 것이 아니었어요. 천국에서 완전히 멀어져서 지옥에 들어가야 될 자리였어요. ไม้กางเขนที่พระเยซูถูกตรึงนั้นก็ไม่ใช่ใกล้ชิด 가장 กับ 거룩하신 ของพระเจ้า 하나님이신 그분이 인간이 되어서 가장 흉악한 죄인이 되어서 나무에 매달리셨습니다. ถูกตรึงบนไม้กางเขนความหมายว่าได้เป็นคนบาป 예수님이 엘리 나마 사박다니 나의 하나님 어찌하여 나를 버리셨나이까 라고 외치실 พ 때 ระเยซูตะโกนว่า 하나님 아버지를 듣지 않았어요. นั้นพระเยซูพระเจ้าทำไมทิ้งเรา 그 예수님에게 가까이 가지 않으셨어요. พระบิดาทิ้งพระบุตรเพราะพระเยซูเบกความ 하나님의 은혜로부터 완전히 끊어진 자 ตัดออกจากพระ 버림받은 คุณ 자 ของพระเจ้าในขณะ 비참한 자가 되셨습니다. บนไม้กางเขนนั่นคือเป็นได้ 예수님 그렇게 하나님께 끌은 자가 되었고 하나님이 도무지 가까이 할 수 없는 자가 ความ 되셨고 บาปของมนุษย์ 그 대신에 ไม่สามารถ 우리는 ใกล้ชิด 하나님과 พระเจ้า 가장 ได้ 가까운 자가 되었고 하나님이 의롭다 여겨주시고 แต่พระเยซูเบกความบาปของ 천국 เรา 백성 เพราะฉะนั้น 삼아 주셨습니다. เราสามารถใกล้ชิดกับพระเจ้าได้ 이것이 예수님이 우리에게 베푸신 นี่คือ 놀라우신 พระคุณ 은혜입니다. ของพระเยซูมอบให้กับเรา
예수님의 명령을 따라서 제자들은 천국이 가까이 왔다고 전파하고 병든 자를 고치며 귀신을 쫓아내는 이 놀라운 일을 했습니다. พระเยซูออกไปและ 정말 흥분했어요. 어떻게 이런 일이 우리에게서 일어나는지. และขับผีออกด้วยและรักษา 이런 일을 한 적이 없는데 우리에게서 이런 능력이 나올 수 없는데 ไม่มีอำนาจของเราแต่ทำตามเวลานั้นถ้าให้เกิดขึ้น 그들은 정확히 알았어요. 이게 자신의 พ 능력이 วกสาว 아니라는 거. ได้เข้าใจว่า 이것이 자신 없어 나오는 일이 아니라는 거. ไม่ใช่เรื่องนี้เกิด 이건 กับเรา 예수님만이 하시는 นี่ 일인데 คือ 예수님이 มาจาก 하셨다라고. พระเยซู 그들이 말했고 그들이 손을 얹어서 고쳤는데 이건 나에게서 나온 것이 พวก 아니었다라고. นักกุบาล 아 예수님이 하셨다라고. 예수님이 지금 나와 함께 계시는구나. มนุษย์เรา 이렇게 พวกเขา 고백하며 เข้าใจ 영광을 หน้า 돌렸습니다. ของพระเยซูพระเยซูสถิตกับเรา 예수님이 은혜를 베푸시기 위해 죄인에게 먼저 가까이 오시고 함께 เพราะ 주시기 ฉะนั้นพระ 때문에 เยซูนั้นก็จะอยากประทานพระคุณ 베데스다 목가에서 38년 동안이나 그 누워서 움직이지 못하고 그 베데스다 물이 한번 동화일 때 한번 들어가 볼까 그러면 낫지 않을까라는 이 허탄함, 이 신화, 이 소망 가지고 เบเดสตาเขาโลก 그 병자는 그렇게 ทางสามสิบ 하루하루를 살았어요. ไม่มีความหวังชีวิตของ 그러나 누구도 그를 도와주지 않아서 ไม่มี 수년 สามารถช่วย 동안 เขาได้ 그곳에서 거렁뱅이처럼 거지처럼 비참하게 하루하루를 연명하며 ขอ 살았습니다. ทานด้วย 그러나 예수님도 알지 못했고 도와달라고 부르지도 않았어요. แต่ผู้หญิงเขา 그런데 예수님이요 เป็น 베데스다 연못가에 และ 찾아가십니다. ขออ้าง 그리고 말씀하셔요. 네가 แต่พระเย 낫고자 ซู 하느냐. มาใกล้ชิดกับผู้หญิงและถามว่า 병자가 자기 열심으로 능력으로 예수님을 찾아낸 게 아니에요. 예수님 내게 와주세요. 나를 고쳐주세요라고 말하지 않았어요. ไม่ใช่ผู้หญิงเขาจะขอ 그런데 예수님이요 หาพระเยซู 가까이 แต่ 오셔서 พระเยซูมาใกล้แล้ว 그 죄인을 찾아주셨습니다. พบด้วย 그리고 그에게 구원을 베푸시고 천국의 기쁨을 ม 주셨어요. อบให้ความรัก 그가 평생 누워 있었던 그 자리를 들고 일어나 걸을 수 있는 แล้ว 당당하게 마른 사람들이 보는 앞에서 걸어 나아갈 수 있는 ได้ 이런 รักษา 새 생명을 새 기쁨을 สายตา 주셨습니다. ของมนุษย์ทุกคนได้ชีวิตใหม่ 예수님이 그들 곁에 가까이 오셨을 때 그들은 더 이상 พระเยซู 무능력한 ใกล้ชิด 존재가 คน 아니었어요. บางคนอ่อนแอเวลานั้นเขานั้นก็ลุกขึ้นได้เป็นคนเก่ง 우리가 일하고 사역하고 신앙생활하는 이 모든 힘은 나의 열심과 나의 노력에서 나오는 것 아닙니다. ดำเนินชีวิตในพลังของเรานั้น 내 곁에 ไม่ใช่ 이미 มาจากตัว 찾아와서 เราเอง 함께해 주시는 พระเจ้าอยู่กับ 예수님의 พระ 그 เยซู 사랑과 มา 은혜에서 เรา 나오는 것입니다. ขอบคุณนะครับ 예수님이 함께해 주시니 예수님이 가까이 계시니 우리의 모든 어둠은 พระเจ้า 저절로 สถิตอยู่กับ 물러갑니다. เพราะฉะนั้นได้พลัง 은혜라는 게 무엇입니까? 은혜 받았다. พระ 아유 คุณ 은혜 ของพระ 받았어. เจ้าอะไรครับ ความหมายที่เรา 이런 ได้ 말들을 รับพ 참 ระคุณ 많이 ของ 합니다. พระเจ้าคืออะไรครับ 은혜는 어떤 감정, 어떤 기분 이게 좋아지는 พระ 거 คุณของพระ 이게 เจ้า 은혜 ไม่ 아니에요. ไม่ใช่อารมณ์ที่ดีขึ้นหรือจากความชื่นชมยินดีนะครับ 은혜는 예수님이 함께해 주시는 거예요. พระคุณนั้นคือจะพระ 은혜는 เยซูสถิตอยู่ 예수님이 กับ 함께해 주시는 เรานะครับอาเมน 함께 할 수 없는 무능한 자에게 나 같은 ไม่สมควร 죄인에게 ที่จะ 함께해 สถิตอ 주시는 ยู่กับพระเยซูได้ แต่พระเยซูมาหาเราได้อยู่กับเรา 하나님이 우리와 함께 계시다. 임마누엘이 พระเจ้าสถิตอยู่กับเราอิมมานูเอล 그분이 예수 그리스도입니다. อิมมานูเอลคือพระเยซู 이게 นะครับ 은혜입니다. นี่คือพระคุณของพระเจ้านะครับ 인간은 은혜를 베풀려고 할 때 저 사람이 나를 나중에 도와줄 수 있는 사람인가 없는가도 계산하면서 때는 돕기도 하고 ตอนที่มนุษย์ช่วยเหลือ 은혜라는 걸 ต่างๆ 베풀기도 แต่ละ 하죠. นั้นก็จะต้องคิดว่าจะมีการ 그러나 ตอบ 예수님의 สนอง 은혜는요 นะครับ 일방적이에요. แต่พระคุณของพระเจ้านั้น 오늘 제자들을 เป็นทาง 보십시오. 그들이 เดียว 은혜 นะค 받을 รับ 자격이 있습니까? 없어요. ถึงแม้ว่าไม่เหมาะสม 세상의 엘리트도 아닙니다. 성격이 온만한 네. 자들도 아니었어요. พระเยซูนั้นมอบ 오히려 예수님을 배신하고 도망칠 자들이었어요. ถึงแม้ว่าทรยศ 그런데 예수님은 และ 그들에게 ปฏิเสธ 가까이 พระเยซู 오셔서 거저 แต่พระเยซู 구원을 ใกล้ชิด 주시고
천국을 มาหา 주시고 และ 예수님이 행하는 그 พระ 모든 คุณ 일을 ของพระ 함으로 เจ้า 그 มอบ 기쁨을 แผ่นดินของ 누리게 พระเจ้า 주셨습니다. ชื่นชมยินดีในดำเนินชีวิตในแผ่นดินสวร 이게 รค์ 은혜라는 건요. 기분과 같은 그렇죠. 감정이 이렇게 막 그렇죠. 업되는 것 มิใช่มิใช่ตื่นเต้น 그것만이 아니에요. แต่ตามอารมณ์ 예수님이 내 곁에 오시는 것. พระคุณของพระเจ้านั้น 이게 เข้าใจ 은혜입니다. 예수님이 죄인된 나의 삶에 예수님 자신이 누구인지를 나타내고 드러내 주시는 것. 이것이 은혜입니다. พระคุณของพระเจ้านั้นเข้าใจว่ารู้พระเยซูเป็นผู้ใด 내가 และ 무언가를 พระเยซู 노력해서 สถิตอยู่กับเรา 천국을 อีก 쟁취하는 것이 아니라 예수라는 그 천국이 내 인생에 비참한 내 인생의 곁으로 바짝 다가와 주셔서 천국으로 바꾸어 แผ่น 주시는 ดิน 것. ของพระเจ้ามาใกล้แล้วพระเยซู 예수 없는 인생에서 예수로 사는 그런 삶을 살게 만들어 주시는 พระ 것. เยซูนี่คือพระคุณของพระ 이것이 เจ้า 은혜입니다. อาเมน 천국의 주인 예수님 곁에 머물러 있으면 저절로 천국의 기쁨을 ผู้ที่ 누리게 ใกล้ชิด 됩니다. กับพระเยซูซึ่ง 그냥 แผ่นดินของ 저절로 พระ 천국을 เจ้า 들어가요. ผู้นั้นจะเข้า 내가 ไป 애쓰지 ใน 않아도 ไม่ใช่โดย 천국은 พยายาม 예수님께 붙어 있으면 저절로 들어가는 거예요. ใกล้ชิดกับพระเยซูนั่นก็จะความหมายว่า 날로 옆에 있으면 내 노력과 상관없이 내가 따뜻해지는 거예요. 따뜻한 방에 누워 있으면 내 의지와 상관없이 내 몸이 따뜻해져요. อยู่ที่ห้องแอร์ก็เราสบายก็เช่นกันอยู่ 천국이신 예수님과 함께 있으면 나의 구원의 하나님이신 예수님과 함께 있으면 내 마음과 영혼은 내 삶에서 천국을 맛보게 됩니다. 그것이 궁궐이든 초가집이든 상관이 พ 없어요. ยายามอยู่กับพระเยซูนั้นก็จะได้ 높은 주위든 낮은 주위에 살든 그건 아무런 문제가 되지 않아요. ได้ 은혜는 어떤 일회성 티켓이 아닙니다. พระคุณของพระเจ้านั้นมิใช่ 예수님이 내 인생의 곁에 계시고 나와 함께 주시고 그분의 임견에 머물러 있는 그 상태가 은혜의 능력이고 권세입니다. 그러니까 은혜는요. พระเยซูเมื่อไรก็ตาม 나를 เราจะสามารถได้พระ 포기하는 คุณ 거예요. ของพระเจ้า 나는 영인 거예요. 나는 제로인 거예요. เพราะฉะนั้น 예수님이 100입니다. รู้ว่าเราเป็นศูนย์ 나는 0이고 พระเยซู 예수님이 เป็น 100이에요. ร้อยเต็มนะครับ 나는 0이고 예수님이 เรา 100입니다. ไม่มีอะไรเลยแต่ 우리 따라서 พระเยซู 나는 ทุกสิ่งทุกอย่าง 0이고 นาเนนศูนย์ 예수님이 เยซู님은 100입니다. 100입니다. ร้อยเต็ม 일 되려고 애쓰지 마세요. 내가 일이 되려고 하면 내가 일이 되려고 애를 써야 되는 거예요. เราพยายามจะอยาก 예수님이 เป็นหนึ่ง 100입니다. 예수님이요. แล้วเราก็เด่นเหนื่อยแต่เราเป็นศูนย์เวลานั้นพระเยซูได้เป็นร้อย 그래서 은혜란 자격이 ใกล้ชิด 전혀 กับ 없는 พระเย 나에게 ซู 영인 나에게 예수님이 먼저 가까이 오셔서เรา 그분 곁에 เป็นศูนย์ 나를 กับ 두시고 십자가의 공로로 예수 모든 그리스도의 천국의 부활을 보혈 거저 라우 누리게 하시는 라우 하나님의 라우 압도적인 그 사랑 นี่คือความรัก 이것이 ของพระ 내게 เจ้า 온 ที่ 여러분들에게 ที่ 찾아온 เรานะครับ 예수님의 은혜입니다. นี่คือพระคุณ 우리는 이 ของ 은혜를 거저 받았습니다. เราพระคุณของ 우리는 이 은혜로 인하여 오늘도 살고 있습니다. แล้ว 할렐루야. ชีวิตโดยพระคุณ 그러니까 ของ 이 พระ 은혜를 เจ้า 깨닫게 되면요 더 이상 세상의 어떤 사다리로 올라가려고 애쓰지 ได้เข้า 않아요. ใจพระคุณของพระเจ้า 기진맥진하면서 นี้ 쓰러지고 방황하고 비틀거리는 인생으로 살지 않습니다. เราดำเนินชีวิตที่มีเป้าหมาย 예수님이 ชัดเจน 공급해 주신 힘으로 당당하게 사는 ดำ 거예요. เนินชีวิตโดยพลังที่พระเจ้ามอบให้ 이미 내 곁에 와 계신 예수님을 인하여서 พระเยซู 기뻐할 수 있는 มา 거예요. หาเราและใกล้ชิดกับเรา 내 인생을 쳐다보고 내 미래를 보면 답답할 수밖에 없으나 내 옆에 계신 그 예수님 보면요 แต่มองเห็นชีวิตเรานั้นก็จะ 산 소망이 있는 มอง 거예요. ไม่เห็นก็จะมืดแต่มอง 예수님만이 พระเยซูใกล้ชิด 우리의 กับ 산 เรา 소망이십니다. และมีความหวังอย่างเดียวนะครับ 제자들이 이 은혜에 사로잡힐 때에 세상을 뒤집어 놓았잖아요. แล้วสาวก 그 작은 사람들이, 그렇죠. 그 무능력한 사람들이 สามารถได้เปลี่ยนเป็นประวัติของโลกนี้แล้วนะครับ 오늘 여러분들 곁에 가까이 오셔서 여러분들과 함께하는 예수님의 은혜를 알고 기뻐할 때에 여러분들의 삶에도 천국의 역사가 ซึ่ง 거침없이 พระเยซูมาใกล้ชิด 나타나게 กับเรา 됩니다. ด้วยเวลานั้นชีวิตเรานั้นก็จะสำแดง 제자들은 พลังของพระเยซู 세상의 기준으로 보면 자격 미달이라는 꼬리표를 평생 달고 살던
그야말로 무능력한 ใส่ตา 자들이었어요. ลูกนี้นั่นก็พวก12 คนนั้นก็จะเป็นคนอ่อนแอไม่มี 그런데요, ไม่มี 천국이신 예수님이 그들 곁에 가까이 แต่ 오셔서 พระเยซูใกล้ชิด 그들을 กับพวก 부르시는 เขา 순간 เรียกเขา 그들의 존재가 송두리째 바뀐 거예요. ต้องความเป็นจริงพวกเขาได้เปลี่ยนแปลง 예수님이 가서 전하라고 하실 때 그들은 전율을 느끼면서 깨달았습니다. เวลานั้นพวกเขาเข้าใจว่า 이게 내 능력 아니구나. ไม่ใช่อำนาจของเรา 이게 ตัวเอง 내게로부터 나온 게 นี่ 아니었구나. มาจากเราเอง 예수님의 그 능력이 나를 통해서 나타나는구나. พลังของพระเยซูออก อี มา คิด โดยทางชีวิตเรา 이 즐거움이. แล้วเราจะสามารถมีความชื่นชมอินดี 제자들은 ได้ 자신의 모습을 보았을 때 한숨만 나왔어요. 그런데 곁에 계신 그 예수님 보니까 มองเห็นชีวิตเราเอง 세상에 ก็จะ 어떤 엘리트도 거기원도 두렵지 않았어요. 바리새인 제사장들 만나도 겁먹지 않았어요. มีความชื่นชมอินดีไม่กลัวอะไรเลย 제자들은 두려움이 사라진 이 천국과 생명의 기쁨을요 맛보면서 그들의 인생을 예수님 พวกสาว 곁에서 นั้นความกลัว 사는 인생이 되었습니다. ในการ 그러면서 그들은 ชีวิต 계속 ของพระ 느껴요. เยซูด้วย 와, 진짜 되네. แล้ว 이게 되는 거야? ได้นะครับ 예수님의 말씀대로 진짜 천국이네. 그래서 예수님의 닉네임은 그래서 기쁨인 거예요. เพราะฉะนั้นความ 예수님의 ชื่อเล่น 닉네임은 ของพ 그래서 ระเยซูนั่นคือ 천국이에요. ความชื่นชมอินดี 예수님의 닉네임은 그래서 ชื่อเล่นของพระเยซู 생명입니다. นั่นคือชีวิตและชื่อเล่นของพระเยซูเป็นแผ่นดินของพระเจ้านะครับ 현대를 살아가는 모든 사람들이요 다 무언가를 찾아서 끊임없이 질주하는 인생이에요. 달려라 달려라 달려라. 그렇지 않으면 너희들 다 ม 망해. นุษย์อยู่ในโลกนี้นั่นก็จะ 계속 วิ่งไป 채찍질하면서 ตามมุ่งหมาย 이렇게 ของตัว 사는 เอง 거예요. 끝이 어딘지도 모르고 달려가는 거예요. และวันสุดท้ายจะเกิดอะไรขึ้นก็ไม่รู้แต่ 물론 행복이란 장소를 찾아서 천국이라는 완벽한 조건을 찾아서 그래서 자격도 따고 스펙도 쌓고 막 หา 것들을 ความ 쌓아서 ชื่นชมอินดีของตัวเอง 그래서 남들보다 더 높은 사다리를 พยายาม 만들어서 ให้ดีที่สุด 오르기 위해서 숨이 턱턱 막히도록 แล้วพยายาม 그렇게 달려가요. ประสบความสำเร็จตามแผน 그래서 การ 때로는 ของตัวเอ 달려갔던 ง 곳이 어디예요? เพื่อที่จะหา 독방으로도 ความสุข 들어가고 ตัวเองแต่จนถึงสุดท้ายได้เป็นนักโทษ 신앙조차도 그래요. 내가 이만큼 노력하고 정성을 들여야 하나님이 나를 만나 주시겠지. 그래서 하나님 만나기 위해서 내가 더 해야 돼. 이런 무거운 짐, 수고한 이 무거운 짐을 다 ชีวิต 짊어지고 เรา 사는 거예요. นั่นก็จะแบกภาระหนักมากมายนะครับ 그런데 오늘 예수님이 เพื่อ 선포하십니다. ที่จะได้ 천국이 เป็นคน 가까이 ชอบธรรม 왔다. แต่พระเยซูบอกว่าอะไรครับ 너희들이 천국 แผ่นดินของ 찾아갈 พระ 필요가 เจ้า 없다라는 거예요. มาแล้ว 천국 찾기 위해서 애쓸 필요 없다라는 거예요. 왜? 천국신 ไม่ 예수님이 ต้องแบกภาระ 너희들에게 ตัวเอง 찾아왔으니까. พระเยซูมาหาแล้ว 너희 옆에 와 อยู่กับ 있으니까. เราแล้ว 이것이 바로 우리 인생의 모든 문제를 끝내는 구원자 예수님의 선포입니다. นี่คือ 천국이신 예수님이 모든 문제 해결자로 이 땅에 오셨고 기진맥진에서 쓰러져 있는 여러분들의 삶의 곁으로 พระเยซู 찾아오셨습니다. โดยอำนาจโดยพลังและมอบให้กับ 이 은혜이신 예수님 그 안에 들어갈 수 있기를 축복합니다. เพราะฉะนั้นขอว่า 나의 모든 노력 ให้ 멈추고 เข้า 이미 กับ 곁에 와 พระ 계신 เจ้า 예수님이요. 내 곁에 와서 내게 손 내밀어서 나를 붙잡아 주실 พระ 예수님. เยซูยืนมือ 그 예수님 붙잡을 수 있기를 바랍니다. เพราะฉะนั้นเราก็จะยืมมือจับ 여러분들이 많은 능력 가져서 예수님 찾아오기를 원하지 않습니다. 예수님은 거룩함과 의롭게 되어서 예수님 찾아오라고 말한 적 한 번도 없습니다. เราเป็นศูนย์แต่ซึ่งเป็น 예수님의 พระเยซู 죄인들을 มา 찾아가셨습니다. หาเรานะครับ 제자처럼 무능하고 마태처럼 손가락질을 밟고 맹인처럼 앞이 보이지 않는 그 모습 그대로 예수님 곁에 오신 예수님 앞에 엎드리면 되는 거예요. เรายอมรับว่า 주여 พระเยซู 나는 เป็น 아무것도 할 พ 수 ระผู้เป็น 없습니다. เจ้าเรา 오직 내 곁에 오신 เราเป็น 예수님만이 คนบาปยอมรับ 나의 능력입니다. สำหรับตัวเอง 오직 내 곁에 계신 예수님만이 나의 천국입니다.
พระเยซูเป็นเท่านั้น 내 곁에 와 계신 예수님이 나의 생명입니다. พระเยซูเป็นเท่านั้น 그 예수님만이 나의 피난처가 되십니다. พระเยซูได้เป็นเท่านั้นเป็นลี้ภัยของข้าพระองค์ 예수님을 영접할 때 여러분들을 짓누르던 모든 사망과 저주의 그늘은 물러가고 죄와 사망은 다 끊어집니다. เวลานั้นเราได้ 그리고 제자들이 맛보았던 그 확신과 기쁨이 แห่งความบาป 여러분들의 것이 됩니다. แล้วความชื่นชมยินดีที่ 할렐루야. มอบให้นั้นเป็นของเราได้ 예수님을 전적으로 신뢰하고 그 예수님의 베푸신 은혜 안에 내가 붙어 있기를 전적으로 결단하고 เพราะฉะนั้นเรา 마음 먹으시기 จะตัด 바랍니다. สินใจว่าจะใกล้ชิดกับ 여러분들의 พระ 가정이 เยซู 무너져 ที่ 있습니까? มา 여러분들 หา 일터에 เรา 어떤 고통이 있고 사는 것이 고통의 현장입니까? 그곳에 예수님이 와 계십니다. แม้ว่าความเป็นจริงของเรานั้นมีความทุกข์ 여러분들 ลำบาก 곁에 예수님이 이미 찾아와 แต่พระเยซู 계십니다. มาหาเราแล้ว 내가 무언가를 해서 이 문제를 해결하지 않겠습니다. 예수님이 เราสำหรับ 수수께끼는 ตัวเองก็ 다 พยายาม 풀어가십니다. พยายามเก็บปัญหาแต่ 내 곁에 계신 예수님의 은혜가 내 삶을 완전히 พระคุณของ 덮어 พระเจ้าที่ 주시면 มาหา 됩니다. เราแสวงหาพระคุณของพระเจ้าเวลานั้นพลัง 거저 주시는 이 놀라우신 은혜와 권능이 ต่างๆได้ 이 귀찮은 자를 통해서 흘러가게 하옵소서. พระคุณของพระเจ้า 이렇게 주님 เราได้ 앞에 ฟรี 엎드리는 걸. ก็เลยเราก็ยอมจำนนต่อหน้า 이것이 พระ 예수님의 เจ้า 은혜를 우리 가운데 머물게 할 수 있는 그런 방법이고 จำนนต่อพระคุณของพระ 그런 เจ้า 길입니다. นี่เท่านั้น 여러분들이 ที่จะ 결단하고 나갈 때 เก็บ 여러분들의 ชีวิ 발걸음이 ตของ 닿는 เรา 곳마다 ได้ 그래서 병자가 살아나고 귀신이 떠나가고 천국의 실제가 이루어집니다. แล้วชีวิต 세상에 ของเรา 미쳤던 ได้เป็น 우리의 จริงของพระเจ้า 정신병이 เป็นจริง 예수 그리스도 안에서 온전하게 그분을 향하여서 천국을 소망하면서 살아가는 온전한 자가 되는 걸. 세상에 어떤 그런 하찮은 기쁨, 있다가 없어질 기쁨으로 인하여서 날마다 일희일비하는 그런 인생이 아니라 พบพระคุณของพระเจ้า 상관없이 แล้วชีวิตเราได้เปลี่ยนแปลงมากมาย 영원한 기쁨과 그 소망 가운데서 살아가는 이 천국의 실체가 여러분들의 인생이 됩니다. 여러분들 곁에 와서 계시는 예수님, 그 쏟아 부어주신 그 은혜 믿음으로 붙잡기를 พระคุณ 축복합니다. ของพระเจ้านั้นแท้ 그래서 ต่อเรา 예수님과 แล้ว 함께 นะครับ 이 땅에서도 จะยึด 왕 พระ 노릇하는 คุณของพระ 거예요. เจ้าแล้ว 이 땅에서 여러분들 우리 태국 형제들 이방인으로 사는 게 아니에요. 하나님 나라에서 ที่ควบคุมได้ 비록 이 땅이지만 내 땅 아닌 것 같지만 그러나 하나님의 관점에서는 이 땅이 하나님이 우리에게 주신 땅이에요. 하나님과 함께 왕노릇하며 예수님과 함께 왕노릇하면서 มิใช่ 날마다 그런 천국의 기쁨을 อนาคตนะครับ 그 능력을 ครับตอนนี้ 맛보면서 เราจะ 담대하게 ควบคุมทุกสิ่ง 사는 ทุก 우리 อย่าง 성도들 ได้กับพระเยซู 우리 태국 형제 자매들 되기를 축복합니다.